꽃 김천수 내가 그의 이름을 불러주기 전에 그는 다만 하나의 몸짓에 지나지 않았다. 내가 그의 이름을 불러주었을 때 그는 나에게로 와서 꽃이 되었다. 내가 그의 이름을 불러준 것처럼 누가 나의 이 빛깔과 흙이의 알면 누가 나의 이름을 불러다. 그에게로 와서 나도 그의 꽃이 되고 싶다. 우리들은 모두 무엇이 되고 싶다. 너는 나에게 나는 너에게 잊혀지지 않는 하나의 의미가 되고 싶다. 그들은 날들던 모르는 그들의 고소에 그의 기억이 됐다. 그가 그의 이름을 부르 años 그의 이름을 불러주기 전에 그의 이름을 불러주기 전에